젊은 날엔 소리가 커야 의미가 생기는 줄 알았습니다. 목소리를 높이고 손짓을 더하며 존재를 증명하려 애썼죠. 그러나 나이가 들수록 조용히 살아온 사람들이 더 오래 기억에 남는다는 걸 알게 됩니다. 그들은 늘 한 발 물러서 있었고 대신 눈빛과 숨결로 세상을 읽었지요. 처음에는 그 조용함이 무력해 보이기도 했습니다. 왜 저렇게 말이 없을까? 왜 의견을 내지 않을까? 답답했어요. 하지만 시간이 지나며 그 고요 속에는 수많은 갈등과 고민, 그리고 되뇌어 본 끝에 선택이 숨어 있었다는 걸 알게 됩니다. 조용한 사람은 사실 누구보다 많은 이야기를 품고 있습니다. 단지 그걸 굳이 쏟아내지 않을 뿐입니다. 그 선택에는 배려도 있고, 절제도 있고, 때로는 회한도 있지요. 말을 아끼는 건 단순히 내성적이어서가 아니라 그만큼 세상을 겪어본 사람이기 때문이라는 걸 뒤늦게 깨닫습니다. 바람이 거세면 파도는 소란스럽지만 잔잔한 물결은 깊이를 숨기고 흐릅니다. 사람도 그렇습니다. 표현은 적어도 마음의 깊이는 더 넓어져 있는 사람이 있습니다. 그들은 세상이 흔들려도 쉽게 요동치지 않습니다. 왜냐하면 이미 안다는 듯이 한참 전부터 그것을 감지하고 있었거든요. 나이가 들면 굳이 알려고 하지 않아도 알게 되는 것들이 있습니다. 누군가의 표정에 담긴 망설임, 침묵 뒤에 숨은 진심, 말끝을 맺지 못한 문장에 담긴 사연. 이 모든 것들이 소리 없이 가슴에 쌓입니다. 그건 가르침이 아니라 축적입니다. 시간이 켜켜이 쌓이면서 만들어진 퇴적층 같은 것이지요. 한 사람의 말투와 걷는 속도, 눈길을 주는 방향 하나에도 그 사람이 살아온 세월이 느껴지기 시작합니다. 그래서일까요? 나이가 들면 누군가를 다그치기보다는 잠시 기다려주는 사람이 되고 싶어집니다. 말을 걸기보다 곁에 조용히 앉아주는 사람이 되고 싶어지죠. 지혜는 정답을 내는 것이 아니라 질문을 걷어들이는 데서 피어납니다. 살아보니 가장 큰 위로는 말이 아니라 한참을 함께 있어주는 그 조용한 순간들이었더군요. 말이 없어도 되는 사이, 설명이 필요 없는 관계, 그것이야말로 나이가 우리에게 주는 가장 깊은 선물 아닐까요? 그리고 그 선물은 세월이라는 아주 긴 침묵 속에서 조금씩 아주 조용하게 완성됩니다. 어느 계절보다 여름은 빠르게 다가옵니다. 햇살이 창을 때리며 문 밖을 서두르게 만들고 하루 사이에도 나무는 쑥쑥 자라나잖아요. 하지만 마음은 그런 계절과는 다르게 참 느릿하게 자라나고 더디게 피어납니다. 젊은 날엔 빨리 피는 꽃을 좋아했죠. 세상 누구보다 먼저 웃고 먼저 도착하고 싶었거든요. 그래서 늘 조급했고 늘 비교했고 누가 나보다 앞서가면 그게 실패처럼 느껴졌어요. 그런데 나이를 먹으며 느리게 피는 꽃이 더 귀하게 느껴집니다. 시간이 더 걸리지만 그만큼 더 단단한 뿌리를 내리고 한 번 피어나면 쉽게 지지 않는다는 걸 알게 되었으니까요. 마음도 그렇더라고요. 누군가를 이해하는 데 시간이 걸리고 누군가를 진짜로 사랑하는 데는 더 많은 시간이 필요해요. 겉모습이 아니라 그 안의 이야기까지 듣고 나서야 비로소 마음이 향기처럼 번지기 시작하거든요. 그리고 그런 느린 사랑이야말로 끝까지 남아있는 법입니다. 급하게 쏟아낸 말보다 오랜 시간 곁을 지키며 쌓인 침묵이 더 큰 믿음이 되는 것처럼요. 어떤 날엔 누군가의 마음이 왜 그렇게 느린지 답답할 수도 있어요. 왜 아직 말하지 않을까? 왜 그토록 조심스러울까? 그럴 땐 내 마음도 누군가에겐 그렇게 보일 수 있다는 걸
잠시 생각해 보게 됩니다. 사람마다 마음이 피어나는 속도는 다릅니다. 누군가는 첫눈에, 누군가는 마지막 눈발이 내리고 나서야 겨우 한 발 내딛습니다. 그 느림을 기다릴 수 있는 사람이 어쩌면 더 깊은 관계를 맺을 수 있는 사람이겠죠. 그래서 이제는 말보다 눈빛을 먼저 읽으려 하고 답을 묻기보다 시간을 건네려고 합니다. 혹시 지금 당신 곁에도 아직 피지 않은 마음이 있다면 조금만 더 기다려 보세요. 그 마음은 틀린 게 아니라 그저 조금 느린 것뿐일지 모릅니다. 그리고 그 느린 마음이 결국엔 당신을 가장 오래 머물게 할지도 모르니까요. 꽃은 빠르게 피지 않아도 아름답고 마음은 늦게 열려도 진심일 수 있습니다. 나이 든다는 건 그런 걸 알게 되는 시간이 아닐까요? 한때는 자신 있었습니다. 이건 이렇고 저건 저렇다고 설명할 수 있는 단어들을 잔뜩 쥐고 있었으니까요. 그땐 아는 것이 힘이라 믿었고 모르는 것은 부끄러운 일이라 생각했어요. 그래서 틈만 나면 배웠고 틈만 나면 설명하려 들었죠. 하지만 나이가 들면서 무언가를 안다는 말이 조심스러워졌습니다. 어렴풋이 알았다고 느꼈던 것도 시간이 지나고 보니 전혀 다른 얼굴을 하고 있더라고요. 사람도 관계도 세상도 단정 지을 수 없는 이야기들로 이루어져 있다는 걸 조금씩 알게 된 겁니다. 그래서 이제는 함부로 말하지 않게 됩니다. 그건 이래요. 대신 그럴 수도 있겠네요. 이 말의 무게를 알고 나서야 진짜 안다는 것의 의미가 달라졌습니다. 지혜는 많은 걸 아는 데서 오는 게 아니라 많은 걸 말하지 않아도 되는 데서 시작됩니다. 어떤 슬픔은 묻지 않아도 느껴지고 어떤 기쁨은 굳이 나누지 않아도 전해져요. 그건 단어보다 더 오래된 감정의 언어죠. 이제는 누군가가 눈빛을 피할 때 무슨 일이 있었는지 묻지 않게 되었습니다. 그저 그 자리에 머무는 것만으로도 상대가 안심하길 바라는 마음이 더 커졌기 때문이에요. 말이 줄어드는 건 지식이 줄어서가 아닙니다. 설명하지 않아도 되는 순간이 늘어나서고 말로 덜어낼 수 없는 감정이 많아져서입니다. 예전엔 누군가 이해가 안 돼요. 라고 말하면 이해시키기 위해 애썼습니다. 지금은 그저 그래요. 그럴 수 있어요. 하고 고개를 끄덕입니다. 설명이 위로가 되지 않는다는 걸 시간이 흐르며 배운 거죠. 나이가 들면 무언가를 말할 수 있는 능력보다 무언가를 가만히 들어줄 수 있는 귀가 더 귀해집니다. 그건 아무에게나 생기지 않는 귀한 감각이에요. 시간을 오래 품은 사람에게만 생기는 말 없는 위로의 기술이죠. 그러니 이제는 아는 것을 자랑하지 않습니다. 모른다는 것을 두려워하지도 않습니다. 대신 모르는 마음을 오래 지켜보는 용기를 가집니다. 그게 나이 들어서야 비로소 알게 된 안다는 말의 진짜 의미였습니다. 살다 보면 멀어지는 일들이 자주 찾아옵니다. 가깝던 사람이 멀어지고 익숙하던 길이 낯설어지고 자주 부르던 이름이 입에서 점점 사라집니다. 처음엔 그것이 서운했고 내가 뭔가를 잘못했나 자책도 했지요. 하지만 시간이 흐르면 알게 됩니다. 멀어지는 건 모두 이별만은 아니라는 걸요. 삶이란 그런 식으로 서로를 잠시 놓아주는 방식으로 각자의 자리를 찾아가는 것일지도 모른다고요. 마음이 멀어졌다는 건 감정이 사라졌다는 말이 아닙니다. 때로는 너무 깊어서 더 이상 말을 하지 않아도 되는 사이가 되기도 합니다. 그런 사이일수록 오히려 물리적인 거리가 마음을 더 단단히 이어주기도 하지요. 그리고 어떤 사람은 그저 그 시기에 내 옆에 머물렀던 사람일 뿐입니다.
우리는 모든 인연을 평생 붙들 수 없다는 걸 살면서 서서히 배웁니다. 그건 배신도 아니고 실패도 아닙니다. 그저 계절이 바뀌듯 자연스럽게 흘러가는 방향일 뿐이에요. 멀어진다는 건 지워진다는 뜻이 아닙니다. 오히려 그 자리에 오래도록 남는 것들이 있어요. 함께 걷던 거리의 냄새, 나눠 먹던 차 한 잔의 온기, 밤늦게 주고받던 짧은 문장 하나. 그건 사라지지 않고 내 안에 조용히 살아갑니다. 어쩌면 우리는 그렇게 서로를 채우고 조용히 비워가며 조금씩 나이가 드는 것인지도 모르겠습니다. 나이 들어 다시 만났을 때 예전처럼 반갑게 웃지는 못해도 마음 한켠 따뜻해지는 감정이 있다면 그 인연은 여전히 내 안에 살아있는 겁니다. 그래서 이제는 멀어지는 걸 억지로 붙잡지 않게 됩니다. 붙잡는 손보다 놓아주는 눈빛이 더 깊다는 걸 몇 번의 작별 끝에 배우게 되었으니까요. 삶은 오히려 멀어짐으로써 더 선명해집니다. 가까울 땐 몰랐던 소중함이 거리가 생기고 나서야 비로소 빛나니까요. 그리고 그 빛은 이후의 삶을 조금 더 다정하게 비춰주는 작은 등불이 됩니다. 용서는 늘 거창한 말로만 존재하는 줄 알았습니다. 누군가의 잘못을 지적하고 눈물 섞인 사과를 듣고 마침내 손을 잡는 장면으로만 그려졌지요. 하지만 삶은 그렇게 영화 같지 않았습니다. 우리가 겪는 대부분의 상처는 그렇게 선명한 장면조차 남기지 않으니까요. 누군가는 아무 말 없이 멀어지고 누군가는 이유도 모른 채 등을 돌립니다. 그리고 우리는 남겨진 마음 안에서 수없이 되뇌고 묻고 스스로를 다그치며 혼자만의 시간 속에서 용서를 연습하게 됩니다. 그건 누구에게 보여줄 수 있는 시간이 아니었습니다. 혼자 조용히, 아주 조용히 해내야만 했지요. 어쩌면 진짜 용서는 상대를 위한 일이 아니라 나 자신을 위해 시작되는 것인지도 모릅니다. 용서는 기억을 지우는 일이 아니라 그 기억에 더 이상 휘둘리지 않는 연습이었습니다. 그때 들었던 말, 그때 느꼈던 모멸감, 그 모든 걸 지우려 애쓰지 않고 그저 그 자리에 놓아두는 것. 그건 지우는 게 아니라 내 삶 안에 들여놓는 일이었죠. 살다 보면 누군가에게 사과받지 못한 상처가 있습니다. 그 사람은 여전히 잘 지내고 나는 여전히 그 일을 잊지 못하고 살아가죠. 그럴 땐 나 스스로에게 물어보게 됩니다. 이제 그만 괜찮아져도 되지 않을까? 용서는 그래서 고요한 선택입니다. 누구도 보지 못한 시간 안에서 천천히 내 안의 매듭을 하나씩 푸는 일. 그건 마치 밤하늘 별을 하나씩 세며 내일의 새벽을 준비하는 일과 닮았습니다. 나이가 들면서 우리는 모든 걸 말로 해결할 수 없다는 걸 압니다. 그래서 마음속에서 스스로 풀어가는 기술이 생깁니다. 그리고 그 기술을 가장 먼저 써야 하는 대상은 타인이 아니라 내 자신이라는 걸요. 용서를 하지 못한 날들보다 용서를 결심한 하루가 더 고단할지라도 그 하루는 분명 나를 살게 해주는 하루입니다. 그래서 조용히 용서하는 시간이야말로 가장 깊은 사랑의 형태일지도 모릅니다. 말없이 마음의 문을 다시 여는 것, 그건 오직 나이가 들면서야 배울 수 있는 아주 느리고 다정한 기술입니다. 사랑은 한때 뜨겁고도 선명한 감정이었습니다. 가슴이 뛰고 말이 많아지고 서로의 하루의 전부가 되고 싶었던 마음. 그래서 우리는 많은 것을 물었고 많은 것을 확인하려 들었습니다. 나를 얼마나 좋아해? 너는 나 없으면 안 될 것 같아? 하지만 나이가 들며 사랑은 달라졌습니다.
확인하는 대신 기다리고, 말하는 대신 바라보고, 서로를 이해하기보단 그냥 그대로 두는 사랑이 됐습니다. 그건 식은 감정이 아니라 익어가는 감정이었습니다. 사랑은 결국 닮아가는 일이었습니다. 처음엔 서로 다름에 끌렸지만 오래 갈수록 그 다름이 삶을 비틀 때가 많았습니다. 그러다 어느 순간 자기도 모르게 그 사람의 말투가 따라지고 그 사람의 걸음이 익숙해지는 걸 느끼죠. 닮아간다는 건 억지로 맞추는 일이 아닙니다. 서로가 조금씩 내려놓는 데서 시작됩니다. 한쪽만 변하려 하면 억울해지고 두 쪽 다 고집을 꺾지 않으면 멀어집니다. 사랑은 그래서 조율이고 반복이고 서로를 닮아가는 긴 과정입니다. 한때는 설레는 일이 중요했지만 지금은 편안한 마음이 더 소중해졌습니다. 긴장하지 않아도 되는 사이, 침묵이 불편하지 않은 순간, 그것이야말로 사랑이 깊어졌다는 증거였습니다. 그리고 그건 나이가 들어서야 비로소 알 수 있는 감정이었습니다. 어떤 말보다, 어떤 이벤트보다 하루 끝에 나란히 앉은 두 사람의 뒷모습이 더 많은 걸 말해주니까요. 사랑은 닮아가는 것, 그 닮음 속에는 시간이 있고, 인내가 있고, 수없이 건너온 사소한 갈등과 다시 돌아본 마음이 녹아 있습니다. 젊은 날의 사랑은 불꽃 같았지만, 나이 든 사랑은 별빛 같습니다. 뜨겁지 않아도 멀리서 오래도록 빛나는 감정. 그리고 그 빛은 서로가 서로를 닮아가는 그 모든 시간 속에서 조용히 완성되어 갑니다. 처음 혼자가 되었을 땐 참 서러웠습니다. 사람들은 당연히 곁에 있는 줄 알았고, 어둠은 혼자일 때 더 짙게 느껴졌으니까요. 무언가를 보거나 들을 때마다 공유하고 싶은 사람이 떠올랐고, 그 부재가 마치 내 삶의 결핍처럼 느껴지곤 했습니다. 그런 밤엔 괜히 말이 많아졌습니다. 전화기를 들었다 놨다, 보내지 않을 문장을 쓰다 지우다. 마음은 그렇게 허공에 흔들리곤 했지요. 그런데 시간이 지나며 혼자 있는 시간이 점점 편안해졌습니다. 누군가와 나눠야만 했던 감정들이 이젠 내 안에서 잠잠히 가라앉는 법을 알게 되었고, 누구의 이해 없이도 내가 나를 토닥이는 법을 배웠습니다. 혼자가 익숙해진다는 건 외로움이 사라졌다는 뜻이 아닙니다. 그 외로움을 감당할 수 있는 사람이 되었다는 뜻입니다. 고요 속에서도 무너지지 않고 침묵 속에서도 흔들리지 않는 마음. 그건 외로운 시간을 수없이 지나온 사람만이 가질 수 있는 평온입니다. 젊은 날엔 항상 함께하는 것을 원했죠. 함께 먹고, 함께 듣고, 함께 자는 것. 그게 사랑이고 행복인 줄 알았어요. 하지만 이제는 누군가와 나란히 있으면서도 내 안의 고요를 잃지 않는 상태가 더 소중하다는 걸 압니다. 혼자 있는 밤엔 내 속 이야기를 더 잘 듣게 됩니다. 내가 무엇을 두려워하는지, 어떤 기억에 아직도 마음이 머무는지. 그건 어쩌면 가장 진솔한 대화입니다. 누구에게도 들키지 않고 나와 나 사이에서만 오가는 이야기들. 혼자는 편안해야 합니다. 고요한 밤을 견디는 것이 아니라 그 고요함 안에서 내가 나를 만나는 시간이어야 하니까요. 그리고 그 시간이 쌓이면 더 이상 누군가의 온기로만 따뜻해지지 않아도 되는 사람이 됩니다. 이제는 누가 없다고 허전하지 않고 누가 있어도 내 공간이 침해되지 않게 되는 것. 그것이 혼자가 익숙해진 밤이 주는 선물입니다. 사람은 결국 혼자 있을 줄 알아야 누군가와 함께일 때 더 따뜻해질 수 있습니다. 함께의 온도는 혼자의 깊이에서 만들어지는 법이니까요. 우리는 오래도록 기댄다는 말에 조심스러웠습니다. 누군가에게 기대는 건
약하다는 뜻 같았고, 의지하면 언젠가 실망하게 된다는 말들에 자꾸만 마음을 감추곤 했지요. 그 대신 우리는 스스로를 단단하게 만들었습니다. 아무에게도 티내지 않고, 아무 말도 하지 않고, 스스로 일어나고, 스스로 견디는 법을 배웠습니다. 그게 어른이 되는 거라 믿었고, 기대지 않는 게 강한 사람이라 생각했으니까요. 하지만 나이가 들며 알게 됩니다. 진짜 단단한 사람은 기댈 줄 아는 사람이라는 걸요. 누군가에게 조심스레 마음을 맡기고 내가 무너지지 않도록 손을 내미는 사람. 그 용기는 약해서 나오는 게 아니라 오히려 많은 걸 견뎌본 사람이기에 가능한 것이었습니다. 기댈수록 무너지는 관계도 있지만 기댈수록 더 단단해지는 관계도 있습니다. 그건 서로를 짓누르지 않고 버티게 해주는 힘이죠. 내 무게를 고스란히 맡길 수 있을 만큼 믿는다는 건 단순한 감정이 아니라 삶을 함께 나누는 자세입니다. 그리고 그런 관계는 삶에서 몇 되지 않습니다. 누구에게나 기대지는 않기 때문에 한 번 허락된 의지는 그 사람의 마음 한가운데 뿌리를 내립니다. 예전엔 약해 보이기 싫어. 힘들다는 말도 꺼내지 않았는데 지금은 그렇게 말할 수 있는 사람이 있다는 것만으로도 이미 절반은 나아진 기분이 듭니다. 그건 듣는 사람이 위로해서가 아니라 내가 기대도 된다는 사실이 마음 깊이 안정을 주기 때문입니다. 기댄다는 건 내 안의 고집을 조금 내려놓는 일입니다. 그건 포기나 의존이 아니라 함께 살아가기 위한 방식입니다. 나의 무게를 나누는 일. 그래서 혼자보단 조금 더 따뜻하게 살아가는 법이죠. 그리고 우리는 나이 들어서야 그 따뜻함이 얼마나 귀한지, 얼마나 오랜 시간과 신뢰 위에 세워지는지를 알게 됩니다. 기댈수록 흔들리는 존재가 아니라 기댈수록 서로를 더 단단하게 만드는 관계. 그건 수많은 계절을 지나며 서로의 그림자가 되어준 사람과만 가능한 일입니다. 살아오며 누군가를 많이 좋아했고 또 많이 미워했습니다. 그 감정들은 때로 격렬했고 그때는 전부라고 믿었기에 더욱 깊었지요. 하지만 이상하게도 시간이 흐른 뒤에도 자꾸 떠오르는 사람은 나를 웃게 했던 사람도 나를 울렸던 사람도 아니었습니다. 마음이 조용할 때 불쑥 떠오르는 사람은 그냥 곁에 있어줬던 사람이었습니다. 묵묵히 들어주고 무엇 하나 강요하지 않던 사람. 내가 무너질 때도 괜찮다고 말해줬던 그 눈빛 하나가 지금도 가끔 가슴을 따뜻하게 합니다. 그런 사람은 많이 만난 것 같지만 막상 떠올려 보면 많지 않습니다. 어쩌면 인생에서 단 몇 명, 혹은 한 명일 수도 있지요. 그 사람을 떠올릴수록 고마움이 밀려옵니다. 그땐 제대로 표현하지 못했지만 지금 돌아보면 내가 그 시절을 무너지지 않고 건너올 수 있었던 건 바로 그 사람 덕분이었다는 걸요. 우리는 살아가며 누군가에게 받았던 말 한마디, 따뜻한 손길 하나, 기다려준 눈빛 하나에 끝내 구해지곤 합니다. 그리고 그 기억은 시간이 지나도 지워지지 않습니다. 오히려 시간이 흐를수록 더 선명해지고 더 감사해지죠. 그래서 나이 들어서는 그런 사람을 다시 만나고 싶어지기보단 내가 그런 사람이 되고 싶어집니다. 누군가에게 말없이 큰 힘이 되어주는 존재, 마음을 다치지 않게 감싸줄 수 있는 사람, 떠올릴수록 고마운 사람이 되는 일. 그건 어떤 능력이나 자격이 아니라 조용히 마음을 들여다볼 줄 아는 사람이 자연스레 품게 되는 향기입니다. 삶은 그런 향기를 남기는 사람들 덕분에 덜 메마르고 덜 외롭습니다. 그래서 우리는 오늘도
마음속에 조용히 머무는 그 사람을 기억하며 그 사람처럼 살기를 다짐하게 됩니다. 그게 우리가 나이 들어 조용히 사랑을 표현하는 방식인지도 모르겠습니다. 오래 걸어온 길 끝에서 마침내 나 자신과 마주하게 됩니다. 수많은 관계, 수많은 감정, 수없이 오가던 길들 속에서 언제나 바깥을 향해 있던 마음이 조용히 안으로 돌아오는 순간이죠. 그때 우리는 누구도 탓하지 않게 되고 누구에게도 증명하려 들지 않게 됩니다. 그건 체념이 아니라 비로소 삶의 무게와 방향을 이해하게 된 사람만이 가질 수 있는 평온입니다. 나이 든다는 건 이제야 자신을 안아주는 일입니다. 어설펐던 선택들도 후회로 남은 말 한마디도 그때는 그것밖에 할 수 없었던 나였음을 조용히 받아들이는 일이지요. 그래서 이제는 그토록 돌아가고 싶던 과거도 그저 그 자리에 두고 지나칠 수 있게 됩니다. 미련은 남지만 원망은 지워지고 그 자리에 애틋함이 머뭅니다. 나이 들매 끝에서 우리는 더 이상 무엇을 해야 할지보다 어떻게 남을지를 생각하게 됩니다. 많은 것을 이루지 못했어도 어떤 사람으로 기억될 수 있을지를 묻는 시간이죠. 그 물음 속에서 우리는 점점 더 단순해집니다. 덜어내고 비워내고 남은 것들을 더 소중히 여기는 법을 배웁니다. 그건 작아지는 것이 아니라 깊어지는 과정입니다. 그리고 그 끝에서 마침내 만나는 나는 가장 가깝고도 가장 멀었던 존재입니다. 누군가를 위해 애썼던 날들, 누군가의 시선에 흔들리던 순간들을 지나 지금의 내가 되기까지 그 모든 길을 걸어온 나, 그를 마주하며 우리는 말없이 웃게 됩니다. 아무리 돌아봐도 그 길은 그럴 수밖에 없었고 그렇게 왔기에 지금 이 자리에 있는 거라고 조용히 고개를 끄덕이게 됩니다. 그 순간이야말로 나이 들미 주는 가장 깊은 선물입니다. 아무도 대신 걸어주지 못한 길 끝에서 나 자신을 다정하게 껴안는 시간, 그리고 그 다정함이 이후의 날들을 더 따뜻하게 밝혀줍니다. 고요한 시간들을 함께 걸어와 주셔서 감사합니다. 나이 들매 지혜는 결국 누구나 자기만의 걸음으로 도착하는 한자리입니다. 그곳은 화려하지 않지만 조용히 빛나는 기억들이 가득한 곳이지요. 당신의 그 길 위에 조금이나마 따뜻한 숨결로 남아 있었기를 바랍니다. 삶의 다음 장이 열릴 때 또 다른 이야기로 만나 뵐게요. 그때까지 부디 평안하시기려.